রে, আব্বায় খুব বেশি সাতাইরা। খাইতে বইতে সাতাইরা, শান্তি দিরা না। তোর বাপর ঘর যে কুন হালতে কররাম, একমাত্র আমি জানি। খাইতে, বইতে, ফিনতে সব বায় অশান্তি। তোর বাপে কইন, এক পাওয়া তেল দি বুলে এক 15 দিন নিতাম গি। কছান, কুন বেটি আছে ই সংসারো? ই সয়ালর মাঝে তুকাইয়া পাইবায়নি, এক পাওয়া তেল দি 15 দিন নিতো গি। এর বাদেও আমি তোর বাপর ঘর কররাম, একমাত্র আমি কররাম, আমি গতিকে আর কেউ করতো না। কিতা করবায় গো মাই, কওছাইন? কতদিন তো আমি ফুরি অইয়া বাপরে শরম দিলাম। কইতে বনি ঠিক অই যাইন শরম পাইয়া, তাও ঠিক অইরা না। তোর বাপর কিতা হায়া শরম আছে নি? তোর বাপর যদি এক জিরি হায়া শরম থাকতো না নি, তে তোর বাপে ইখান করলা অয় না নি। তেল নাই, সাবান নাই, কাপড় নাই, কিচ্ছু নাই। তুই কছান এবলা, কুন হালতে মানুষ চলে? এমন লাখান করি মানুষ চলে নি? তোর বাপর হায়া শরম না নি, বউত আগে ধইয়া খাইলিছে। ও, ইখান তো জানি, আব্বা কুন দিন হায়া শরম ইতা ধইয়া খাইছে। তে আচ্ছা, অখন কিতা রান্তায় না নি? আমি কিতা রানতাম? কুনতা থাকলে না বেটি আমি রানতাম, কুনতাউ তো নাই রান্দার মতো। তে তো আজকে উপাস থাকা লাগবো, যদি না রান্ধো কিতা খাইমু? উপাস কিতা আজকে নয়া থাকতাম নি? ইতা বউত দিন উপাস থাকছি। ইখান তুই জানোস না নি? এখন যদি তোর বাপর বাঁচে না নি, তাইন ঈদর লাখান খুশি অইন, মনে করইন ঈদর চান দেখছইন আজকে। ঠিক আছে। থাকো উপাস, কিচ্ছু করার নাই। ঠিক আছে, বুঝাই না নি, মানুষ উপাস থাকলে বেমার পড়ি যায়। দেখো চাইন রে বা, প্রত্যেক দিন খানি লইয়া ঝামেলা। ঘরো আর থাকা যাইতো না।